지금까지 룸메 중에요. 일단 원탑이 프레이형이고 그냥 원탑. 킹존 때 보성이랑만 썼고 젠지 때도 보성이랑만 썼고 KT 때 허즈 아리아 기도 거기 애들은 다 코 안 골았고 샤인 코치님 23년도 샤인 코치님 24년도 경직이. 근데 프레이 BDD 사이에 한 분이 계시긴 해요. 그 슈프림 코치님이 좀 많이 고생 하셨는데 룸메는 아니었고 가끔씩 같이 잘 때가 있었어요. 그때 좀 낮잠방 같은 게 있었어서 롱주 때 저는 코 거의 안 곤다고 했었고 저는 피곤하면 이 간다고 했었어요. 룸메이트들이 진짜 가끔씩 코는 황학한반님 뭐 1년에 구독 한 번 2개월 정도 굴지 않을까요? 감사합니다.